And it doesn't matter how many past or future existences you have, because they're all going to be riddled with grief and anguish and sickness and death. You see, Brian, God doesn't love you. God despises you. So there's no hope. And mankind is just a component of the device by which the devil creates itself. 아따, 뭐가 이렇게 복잡한지 또 하나 모르겠다. 상경했구먼. And it doesn't matter how many past or future existences you have, because they're all going to be riddled with grief and anguish and sickness and death. You see, Brian, God doesn't love you. 또 하나 상경했구먼. God despises you. So there's no hope. 많이 듣던 딘디. And mankind is just a component of the device by which the devil creates itself. 또 하나 상경했구먼. 어디서 많이 듣던 딘디. 아따, 뭐가 이렇게 It 복잡한지. doesn't matter how many past or future existences you have, because they're all going to be riddled with grief and anguish and sickness. 이제 어디로 갈 거야? 어? 안 배운 기술이 있는데 어디 가들 밥이야 굶겠어? 돈 많이 버셔. 어여 가. 이번 정류소는 순천향대학병원입니다. 다음 정류소는 판교역 낙생육교 현대백화점입니다. 승객 여러분의 안전을 위하여 좌석 벨트를 모두 착용하여 주시기 바랍니다. 웰컴. 웰컴 호텔이라고 정해버렸다. 알기 쉽고 부르기 쉽게 친절하고 애교 있고 또 그 무엇이냐? 이 웰컴 호텔. 깜둥이도 웰컴, 흰둥이도 웰컴. 그리고 나카무라상도 오케이, 왕서방도 어셨어라 이거요. 요컨대 인종차별 않고 피부 색깔 따지지 않는다 이거요. 어째 참말로 근사해물지. 진달래 호텔이라고 열가였는데 외국 사람들이 무슨 뜻인지 잘 이해를 못하겠거든. 진달래노 이름이 무슨 뜻이 뭐니까 이럴 거란 말이지. 그래서 말이야, 부르기 쉽고 알기 쉽게 웰컴, 웰컴, 웰컴 호텔이라고 정해부른다 이거요.
신동이도 웰컴. 신동이도 웰컴. 나카무라상도 오케이. 왕서방도 어서오쇼. 라이그. 요컨대 인종차별 않고 피부 색깔 따지지 않는다 이거야. 어디야 참말라 근사해 불지. 난 훌륭한 놈이여. 난 좋은 놈이라고. 누구라고 세상이 알아줄 날이 있을 거야. 언제까지 이발소에 있을 거야? 허구한 손에 비누칠만 하고 살 거야? 그럼 별 수 있어? 내가 몇 번 말했어. 사람이란 기회가 있고 기회란 자주 오지 않는다고. 이제 기회가 와줘야 말이지. 아이고 이런 답답한 처가. 우선 목표를 하나 정해놓고 보는 거야. 하찮은 거리도 좋아. 하나님은 스스로 돕는 자를 돕는 데잖아. 무슨 확실한 기술 하나 배워야 돼. 요즘에 어떤 시대인데. 날이 갈수록 살기가 점점 더 힘들어질 거야. 사람이 좀 많아야지. 하기야 뭐 팔자 좋은 나라도 있더라마는. 서독 같은 나라에서는 아이를 많이 낳으라고 몇 명째인가? 아이를 낳으면은 대통령이 직접 그 아이 대부가 돼준대나? 서독뿐만이 아니야. 프랑스에서는 아예 아기를 낳기만 하면은 병원비도 공짜고 우유값에다가 유모차까지 그냥 한 대씩 더 준대. 더구나 세 번째 아이를 낳을 때는 나라에서는 상금까지 엄청나게 주고 넓은 집에서 살라고 집 살 돈까지 용서해 주질 않나. 세금, 교통비, 납부금, 혜택이 굉장하대. 미스는 아는 것도 많네. 어떻게 그런 것을 다 알았어? 아까 신문에서 읽었... 어머? 야, 너 틀림없이 전화했어, 이 새끼야? 이 욕은 좀 빼고 말하시오. 얼씨구. 말끝마다 새끼 했었게. 이 새끼 봐. 이젠 막 기우르네. 기울이긴 되게 산요 절벽이요. 저 새끼 저거. 생각해보시오 안 그런가? 내가 듣기 이거 그냥. 아이고, 너 좀 일로 와. 야, 이런 새끼 말로 해서 안 돼, 이거. 그래. 아이, 멀 때 같은 새끼 저거. 그냥 기어오르고 있어, 이게. 아이, 정말 다 때렸어? 뭐라고? 아이고, 끓는다 끓어, 이 멀대 같은 새끼야. 일로 와. 기분이 뭐 같다. 나도 이 다음에 돈 벌면은 아들놈 딸놈 저렇게 키우겠지만 건방지게 굴면은 다리 몽댕이 분질러 놓고 말 거요. 사람이 돈도 좋지만 마음이 올바라야지. 안 그러냐 야야? 아버님이세요? 아니에요. 이 영감님은 이승에 집도 절도 없는 외톨이라오. 이 동네 사는 노인 같지 않은데요? 옛날에는 우리 모두가 여기서 살았지요. 옛날이요? 옛날도 아니지. 몇 해 전만 해도 여긴 촌이었으니까. 그때가 좋았지. 돈도 많고 인심도 좋았고. 그 땅을 죄다 억울하게 잃어버린 노인이라고.
우리 아버지는 병 때문에 아무 일도 못하고 누워 계셔. 누워 계시면서도 아버지는 늘 내 걱정뿐이야. 행여나 동생들과 아버지 자신 때문에 내가 술집이나 못된 직장이라도 나가지 않을까 걱정이지. 준식이 뿌리 알아? 뿌리? 배추 뿌리? 쿤타킨테 말이야. 우리 할아버지 말이야. 갓쟁이였대. 그러니까 우리 집안에 뿌리 훑어 올라가 보면 미쟁이, 갓쟁이, 땜쟁이, 도배쟁이, 굿쟁이 이렇게 쟁이로만 굴비두름처럼 얽혀 있을 거야. 준식이 그런 생각 해본 일 있어? 떵떵거리고 잘 사는 사람들의 뿌리는 어떨까? 사람들이 어떤 눈으로 보는지 나도 잘 알아. 좋은 무지렁이 배지 장사하던 놈이 부동산 투기 때문에 벼락부자됐다고 기소리들 하지만 그뿐이야. 올체인적 생각 못하고 고리대금으로 없는 사람 가죽 벗긴다고 욕들 하지만 내가 그런 짓 안 한다고 세상이 달라질 것 같아. 어림없는 소리. 나 대신 그런 짓 하려면 세상에 쎄고 쎘다고.
서울에 와서 2년을 살았는데요. 한마디로 살아볼 만한 데입니다. 이렇게 맞다 보면 뭔가 알 것 같기도 해요. 이 2년 동안 보이지 않는 누군가한테 줄곧 맞아온 것처럼 생각되는데요. 누구냐고요? 글쎄요. 어쨌든 맞아도 이겨낼 자신이 있구먼이라고.